생활이 편해지는 아이템 6가지 볼게요. 첫 번째, 문 뒤 8cm 틈에 쏙 들어가는 초슬림 수납장. 두 번째, 온도만 누르면 물이 바로 나오는 휴대용 온수기. 컵까지 접어넣어 보관도 간편해요. 세 번째, 세우고 걸어 쓰는 접이식 무선 선풍기. 바람 방향도 자유로워요. 네 번째, 길이와 각도를 조절하는 전기 모기채. 세워두면 유인등으로도 써요. 다섯 번째, 안쪽 병도 돌려 꺼내는 냉장고 회전 트레이. 마지막, 길이 조절 칸막이, 소스팩 정리가 쉬워져요. 어떤 게 제일 탐나세요?